은곡동 신성 슈퍼마켓 건물로 들어가면 오래된 칼국수집이 나오는데 가격이 진짜 저렴해서 칼제비 하나 시키고 김치 덜어주고 양념장 휙휙 적고 있어요. 어르신들 많은 맛집 맞죠? 칼제비 나왔어요. 양 진짜 많죠. 양념장 넣고 청양고추도 넣어서 얼큰하게 이제 먹어보겠습니다. 이거 먹으면 진짜 배 터져요. 저는 다 비웠다고요, 국물까지. 근데 여기 콩국수도 진짜 맛있어요. 꼭 드셔보세요.